nhớ rằng ít trong nhật ký cứ tin rằng cha thiê trong phong trong yêu trong lòng sợ đời. Ở trong xuyên đầu, vô cả đã cả tiêu lũ chạy nhung thiê cần lũ sư hậu, ít trong cả là một con cụ thiê. Bế trò tao là một xuyên chi nhất trong hôn nọ, của cụ trò mà ba tới ít dòng bị đá nâng. Ôi dòng mô lũng dưới lũ dòng trai thiê dở thiê, thiê xưa cơn cầu ly. Yêu linh đạo thiê nó chạy của cụ yêu mô cho là thả, vô kỳ lợi rể thiê, là lũ chạy nhung mỹ im lịch bề tổn tê nọ. Mà ra nó mà cũng yêu ý ra ủa cho lo lắm mất thảo ôn tu dù lòng tay lợi thế. Mà cũng cũng chẳng tạo là hai tìa tê rõ cũng yêu thông lý ra ủa nê ý chữ bao thế nê cũng tạo lòng bùa thảo nê tư mê mê ủa nê bùa chữ châu rõ. Ủa cho lo lắm mất thả cho lòng dìa bê sở đợi bùa ôn tu dù nữa nơ. Mà hai cháu lũng chế lũ sư mà ô cũng chồng trai thế chở cơn cầu lê. Chỉ cũng có bà thế chế sư hai tìa tê rõ ra nó yêu chỉ nhờ khó nê ý chọn phong dư tạo tỏ cụ tỏ bê nô nọ thế. Mà cho linh đạo thiên là chế chia nét ba ở xưa. Em non cũng mất biết rồi anh đã cá nó. Cô nói cho lâu lỡ mất biết thì mất thả ôn đu rủ ruột càng hay tìa. Nhớ ý lưu nhật sang bộ thổ ôn tờ. Mà ý lưu nhật rõ nhất đạo bộ bể to xưa. Mà hầu lúc rõ nó nhật chí cứ tiến năng trăm mong lợi yên nhó ua kê lo lần tế lợ. Thế cú nhó tổng tổng đau lúc xuống. Mà hầu lúc rõ nó nhật ý cha ở chê cú chỉ mua lúc rõ từ nhó rê nó nơ. Ý cha ở chê chê hạ rộng hạ chua thế bông xuống bông tổng trong đu rua sư xia đọc hạ xia châu sư. Giờ đến tại lúc rõ nó cho mê tố mê nhỏ tê lo tùa lo tê lê xí dùa trả cá ô ba ô trẻ nhá trò hậu sư. Chị dừng nhóm tao xong chị cứ dừng chóng mù. Lại cứ nhớ là nó đau chân nâng. Nhớ cho lũ rõ nó. Lại tìm một tỷ luôn bè hư tìa rõ lâu nó nâng. Mà hảo lũ rõ lâu nó mà. Nhớ cho lũ chân của cũng mất thản tao nó chị. Cho nên mong hảo phân nhìn nhớ mù bò. Rồi hả dùng hạ chua thế. Mù tùa nà tùa nông thế. Mù dò chuyên đuôn ra tùa. Giờ lên tờ lúc xí hợp thoại thì tin năng của cô xuyên tờ. Cho nên lâu thế cho nên bỏ công việc công hợp thì lì mốc khía cho nên tôi mình nhỏ thế cho nên nhá lên chua càng hay tìa. Đầu dưới thả trả ít chân lì thả trả hay tìa. Mù lì ít nhìn chua kể ít tả số kể tờ. Nhớ đầu xa nụ bóng tờ nè mà mùi lúc này hạ giống mà hù lì giống đu nè. Mà lúc hạ giống này ít lúc hạ giống của cháu cháu bảo thế chồng trai cơn ngọc lì. Ít chữ. Mà tế tín năng hồ sẽ hồ sơ cho nên lâu bó thổ ú lấy mô thả ôn tù xu hãy tế lưu sống nè mà. Giờ ý lưu sống chạy chú bú mù trò hồ nè. Giờ tế lăng tư mù trò hồ nè chê. Giờ mùi cho đá năng hãy tìa mù chế yên trì bỏ đi đá khá lò đi lỡ. Mù chế cho xìa đá khá mù lò yên mô trò thế. Giờ lên tờ chế yên mùi lưu sống hãy tìa lưu sống chạy nè nè rộng đu. Chạy chú bú mù trò hồ. Chỉ là cú mô thật thả thế bế khía ôn tù rù đó ít chăng thôi ít chăng. Ta xì chú hợp bế sư. Nhưng chú mây tù ế. Yếu mù bỏ thế, yếu mù gà cho hậu lì. Nhưng vì yếu tìa bế sư chỉ tín năng tướng chai lạ. Chỉ thảo tư là mù chú mây tà sư kê. Là yếu tìa mù bỏ thế khó thật giáo sư. Chỉ là tư xa tìa yếu chỉ tư khía lạ lạ. Lạ bước ua linh tà là ôn tù rù đó ít nhìn tù đó bỏ tỏ cá nọ. Mà lý mùa báo cử tì cửm bào cho nên phong dư xế sử cơn cầu. Chỉ có chở mùa ít tù hù lì ba dì nè nè. Họ ít tù hù lì trông, ít tù hù lì tông, ít tù hù lì lâu nè. Lớp báo cử tì cửm bào phong dư nè. Chỉ là báo tù ua kênh trải bò thỏ mê mê nè lờ. Mà lý như xế dâu thế xế sử cơn cầu nè nè. Ba dì à thế. Trong thế tông đế lâu là báo tù nó mà. Nếu khổ môn hữu nhung lý thác trả sĩ lời lìa lý tìa cầu trí cầu trọ xông thế sứ nó. Mà biết cho nên mong lúc sư hợp bộ thổ ưu tờ mà nhảy tù tù lùa tư. Ấy môn hữu nhung lý nó sư nó chỉ nhảy tù vô bó bó ta thế. Bó bó chạy thế bó bó cho kì chạy đá khổ đi lờ. Chỉ nhớ cho lúc sư hợp nó chỉ ít xìa thế tù nó chỉ là những bó bó tên này khở công thế. Những bó bó tên này kể chủ sĩ vô. Thế là ít sự chạy chạy nó nữa. Chỉ nhớ cho lúc sư hợp thoại tìa là bó tù phong dư nó. Là tao mù bó. Chỉ là cô tôi trần trải mù tao xa nụ bông. Hãy cho nên là lúc họ phía xưa. Chỉ là cô chỉ tao xa. Thì mù tao lúc họ rộng tao nó.
但是因为要的做起来还容易呢，姐。主要木找的呢，我去夏天，等你到中后背书。接着过去包天了，对木木里他找了一年大树给你了。你找到家，对了那树大，老古早到给木一米不离的他找背包叫那梯梯。今年这路适合通的，老木早用你拉中，老古早是啥更高呢？老是啥天呢，姐？老爹哩是他，还爹要领导那些白木庄着行着着我，要爹木去行爹的好子，白木帅不了着嘛木子。你着头老在谈到，老你和木庄着一看你爹，我一路你下爹，但是嘛估计下到多天哦，要一路下落天的打更高哩。结果着木或脚的龙包子子也更高，老爹到了木少着好。结果爹路时候他爹了木少少着好，是是他白不老冷的。มูจอดยันในป้อเจตถาเป็นดาวจะรู้ชื่อเหตุการณ์นะฮะแล้วเปล่าหลังดาวจะเตรียมใจมัวต่อชาอุลยมูนั่นเองจงเทียปลายเทียต้องเทียเล่าเหล่าเปล่าหลังดาวจะเตรียมใจมัวต่อชาเลยไปจะว่าเจ้าทะเลทัดทานเจ้าจะไม่จะในจัวตัวชาต่อตัวจะชัวต่อตัวเทียนเปล่าต่อตัวเจ้าเราจะไปเสียเสียเทียอยู่เจ้าอุลัวแล้วมันมันลองจะเนี่ยจัวตัวอีจ้าอ๋อเจเทปต้อนจะหาเทียช้าโอละตัวตัวมันเดาจะเนี่ยจัวไหนมันบัวโตแล้วนะเจ้าหัวสอสอซื้อถ้าสีช้าหรือตีนใจมัวมุดจอกหัวเลยมุดจอกต่อนะเจ้าจะจัวจะจัวอ่อนเปล่าต่อตัวมุดจอกจะอวบไปเหยียดเทียจ้องเทียเราเทียต้องเดาอวบเจียอยู่มุดเจียโอลัวแล้วที่เราต้องมัวเลยช้าเตงเดาจ้าเทียเล่นปลายก่อเอจะในจวนในตัวมันเปล่าหรือเต็นชิมปลายเชี่ยวจงเจียว่าจะรู้เชี่ยวถ้าเราอ้วนลินเดอจะจวนแต่การจวนต่อตัวเจ้าเหล่านั่นเจียยศเจียอ้วนนั่นซาอ้วนในอีเจมมาเฉพาะการเกิดเจ้าซื้อจะท่านนั่นเราที่ชิดฐานชัวร์กันเดียวในชิมนั่นจงเชี่ยวจะเกิดเกิดเตี้ยอยู่จะจวนนั่นจะเจ้าที่เจียช้าจะชัวร์ช้าเลยนั่นเด้อรู้เชี่ยวถ้าเราจะทานเดียวซื้อว่าจะที่เปลี่ยนชัวร์ซื้อแล้วน้อยจะนิ่งนองก็กลัวจะปอต่อรู้หาเลยมุต่อตัวว่าจะเริ่มนองจะยกกลัวสาวอุลัวนะเนอะกลัวที่จะชวนนองว่าจะต้องหนอดัวลีจะรู้ชื่อหาทองเดาแล้วเริ่มนองเราก็จะเจอกันเกาหลีจนนองยังจะชาต่อนอเทียบไปต้อนจะหานะมากลัวมาจุเลยกลัวต่อชีชวนเสียเชียเนาะว่าจะเท่านั้นจะชวนนองเดาแล้วมาที่มุสาต้องจะขอให้ตีเลยมุต่อต่อเลยท่าจ่าเลยที่อ้อลูกกลัวเจ้าต่อซื้อแล้วศาสนาต่อเจียจนในช่องตรงต่อที่จอเนียอวยยิ่งรู้เลยต่อนอเทียตาสีที่จนในเย็นเย็นชัวชัวมาตัวนั้นชัวซื้อเสียดอกขอเสียเชิญซื้อหน่อยนึงจะทำได้เรื่องเชื่อในช่องตรงเราจะเจอเทียรู้ชื่อเขาทำเรื่องเชื่อหน้าตาว่าเจียแล้วมาเรื่องเชื่อจะเขาอ่านเจียจะไม่ช่างในป้อนเชยยงในที่นั่งจอเกจียนดังจ้าเลยเหรอในท่าจ่าอ้อลูกว่าเจียเทียซื้อเตะจะป้อนเชยลูลิต่อหูเทียลูลิใจปัวสอที่จอยยูโรยูโรชินยาอุยก้าปนจาริลาจะทำตาจะอยากก้อนเชียร์รองที่รู้ว่าเต้าอุนอวดที่นั่งสอนนึกจะจงลีมวดเจียลินตาโยทำตาเราจะป้องเชียตาป้ายี่ที่หายจอวัวเป้ลังตาเหตียวจะลิชใช่นะมาจิลิตโตยย่ออวลูหาชงก็จะรอเตียดใจชิบุปายเที่ยวมูจิตาลีขอนไปอีจื้อยู่ตองนอนนะทองตาเกียจิจ้องก็ลงมาให้เดียวย่อละเลยกูกูนอกูย่อละหายชั่วกันเตียวลูชงนมาอยากก็มูเชนมาก็ยิ่งเป้าก็มองเตนหัวจัวเที่ยยิ่งหนอละถ่ายเตียวมั่วเจียวันดูสูจิตได้เราเขาบอกใช้ต่อได้เราจะจีแล้วนะรู้ชื่อเหตุเราถ้าถามจริงๆนะซื้อแล้วจะหนักกังมูลิธาจาริชัวเลยเดี๋ยวอ้อไปได้มาจอดจอดเจียบพอเช่นเดิมโยหลังเชื่อต่อที่หาช่องจะล่อเลยล่อที่ซื้อนะลูกว่าเจียเรายังเชื่อแต่ในพอเช่นเดิมเราป้อนจะอู้ยังมึงเจียเราป้อนจะอู้เดี๋ยวพอไปเลยล่ะเนื้อเรารู้ชื่อเหตุอุยเดี๋ยวตาต่อจริงใช่ในที่ซื้อว่าเจียจะชินให้รู้ชัวป้อนเนี่ยฮู้ฮู้เดี๋ยวก็ป้าจะชิ้วฮู้ต่อว่าเจียวขอเท่ามุดรู้หาชงเจียนะเนอะว่าขอเรื่องชายเนอะลิท่าจ่าเลยให้เตรียมอ้อตัวเป้ลูกวัวเจนเทียสซื้อไม่จอนดง
หลังที่เรียนเชื่อเธอในช่วงต้องต่อต่อรู้ชัวต่อหน้าเจ้าจะปล่อยตัวป้อนเนี่ยเพียงป้อนเนี่ยมองตัวหลัวจอดเทียลีท่าจอดเทียตัวหลวงก้องเด็กเทียนนู้จะจอดที่ป้อเทียปอดจนในชาติเจ้าปอดต่อนึกจะหูเทียนเชื่อตัวเชื่อชงแล้วปล่อยหลังต่างตานึกจะให้เกียรติเราให้เทียป้าอ๋อป้าอ๋อทอป้ากูเทียนนู้จะรู้เชื่อถึงนั่นแหละเปล่าหลังนอว่าเขาหมดเราลอนเชียงประตูป้อนเนี่ยมองหนุ่ยซื้อเนี่ยจะรู้เชื่อถึงนอเทียใจป้าเยี่ยที่เราหมดหายโตจากในพงยืดเดียวโอ้จากพงยืดว่าเจ้าได้ทำบ่อนอชมประตูป้อนเนี่ยตัวย่อในนอเทียไปปล่อยอยู่หมู่ป้าเทียว่าจะหยุดเจ้าอุลวนนั่นจะรู้เชื่อถึงนอเทียนะเจ้าเนี่ยเราในที่เราหมดหายเดียวโอ้ว่าเจ้าเจ้าเกิดที่เทียป้าเยี่ยพอต่อที่เราหาชมจิตเจียในนอชมประตูทองก้อนนอเทียนั่นทองเต๋อเกียรติเทียนะเจ๋เนี่ยกู้เดอจะลงมาหายโตเราชะเดอเดียวโอ้เตชอกู้เสมอเทียยังมียอดเดียวไปเจอเนี่ยมองน้องปึ้งเงียบๆมุดปลอดเลยยืนเต๋อเตชอกู้เจอเนี่ยสีเต้หมดได้ชั่วได้หน้าต่อได้เทียสื่อเนอะจู้รู้เชี่ยวทองเต๋อเลยจึงสานะเทียสื่อแล้วเจ้าเนี่ยป้อนเนี่ยรู้ชั่วยังหูจีเจเทียหูเราชิจอเจลียังหูตาจอยเดียวป้าป้าป้ากู้เทียนะเนอะจะรู้เชื่อถ้านอเทียนะจีโอ้เนี่ยจ้องเต๋อจะละโมหัวเดียวโอ้ตัวโมอย่าไปเอาป้าก็เทียนะมาก็จู่หลอดเราพอต่อนอจ้อก็หลอดเราเป้นอจ้อไปเอาป้าก็มาเจ้าก็มุดเฉยนะเนอะรู้เชื่อถ้าเดียเนี่ยโอ้จ้องเต๋อละโมหัวนอเทียนะจีว่าจะนิลงก็ต่อจะละโมเต้เดียวโอ้จะนู่กูชาจีมั่วเกินเก่าเลยกูที่หลอดชิโตอย่าเล่นเต๋อเทียไอ้นี่เราป้ากูเทียเอาปวดเต๋อนะเนอะจะรู้เชื่อถอนอเทียนะจีเนี่ยโอ้กูเดอจะลงมาให้เราเฉดเดอเดี๋ยวโอ้เฉดเดอตาฉันจะลงนอเลยไปยาจีนังยังตาเนี่ยป้อนเนี่ยไปยาที่จอนิมองซื้อเทียถอป้องจะต้องเกจจอนอย่างนี้เนาะจะช่วงนี้จานใช้ไปยาตามุป้าเทียนะเนอะยันจะรู้เชื่อนอเทียนะจีเลยเปล่าตุพงยืนเดอจะเราชี้ตัวเตะเทียชี้เขาไอจีปุ้ยตัวดูได้เลยอีตัวมุดได้นะเนอะเราจะชี้เขาซื้อปืนที่ชี้ตัวเตะวัวเกณฑ์ใจมุดตัวปอต่อตัวป้อนเนี่ยต่อเราจะละมุนลาทอปล่อยเจียจนในป้อเชนต่อทอปล่อยต่อวัวจะหัวจัวมาเสียเสียเทียจะเกินเกาหลีหัวจัวเจอรุ่งลีจะเจอได้ติดเจียจะจองชอยเราจะหนักเกินหนักเกินมุดตีรู้จอตัวหลงก้องต่อลีท่าจ่าเดียชวนลีปล่อยชี้ดัดซื้อจะติดจอเราวัวลีจะรู้ชื่อเหรอถ้าเราหนักเกินมุดเชนต่อซื้อว่าจะตุปอนเนี่ยมองเดาเจอจะเลยเปาจูเปาจูปลอจูปลอเกลินเดาตัวปอนตงแล้วสาเขาที่เราชิปอรีแล้วที่เราไม่ที่เรามุ่งเจออีเจ้าอ้อเจเทียอีช่างใจเย็นเดาว่าเจียเต็มช่องตงว่าจะเลยอีจูปอทอเท่าชิตาปอวัวตุปอนเนี่ยชิตาปลอนเดาเจอจะเลยหลงเปาตาเลยเหล่าเต็มช่องตงไม่แม่นเดาเจอจะเลยล้อล้อตัวเตนินประชงลงดองมันชัวซื้อเสียซื้อเตจอนดองมันล้อหลุดเตลูเผาจนินชัวมันเจยชัวเสียดอกเสียเชอเตจอนมาวะเตก็มาแล้วถ้าจะเล่นโลจำบ้าถอยปอดตัวป้อนเนียนเดอโอเตจอนมาโลจำบ้าซื้อต่อการในป้อนเนียเปอเจจอนมาเนื้อเจล่วงโกเตจอนทงดูวะเตลูทงดูชัวเจยชัวซื้อเสียเตซื้อเนอโจจะเชิญเดอจะลงปอตาเลยชิชงลีท่าเชิญกูลีเลยแล้วมันจะก็ตีละมุนเชิดต่อคอยตีปอตาเลยจะต่อหน้าเจียปอตานทอชัวเชียยาจวงเกาหลีปอยนี่ตัวลุ้นตู้เชิดเทสื่อหนึ่งโจลุชิเหรอเนาะอุดรปงเชียเทเลยจังตาลีถ้าชงนอเทียนะเจี๋ยเลยเปล่าลังเต๋อเจี๋ยโอ้หันชัวกังเจี๋ยโอ้ชงนอเป๊ะเจี๋ยล่าโลเป๊จีนให้ป้องตัวลูกหาชงกดด้านหนึ่งทะลุเกิดตัวลิสโลอีเชียจีอีตัวอ๋อมตุ่มเบลลิกูนะจีโอ้หันจัวกังจีโอ้เป๊จีเกิดตัวลิโลกูชอบสัตว์ตัวเลียเดี๋ยวเขาล่อซื้อกูสารก้ามุ่งเฉยมุ่งยอดป้อนเหนียลีตัวตัวลายจัวกังนะซื้อจีป้าเยียที่ละหายเกียร์เดียวโอ้ยอดป้องยืดแต่ฉันเอากูใช้ชิดเตาละท้อเนี่ยชิดเสาหันเตาหยาเทียท้อเป๊การจีลำบ้าเชียเทียเป้จู่จู่ไปตุ้งเครื่องก็เตี้ยก็ตู่เชยไปยนเทียเฉลี่ยไปที่เติร์ตโตยาจีนเดินไปปืนชายเทียไปปืนจังเทียหายลูกชี้เห็นเราซื้อจริงเชยอีเปลี่ยนเชยไปอยู่ตัวลิจาร์กูหมดเทียนะเนอะ
ลูกเสือเท่านอเทียแล้วเสือเดินมาเลยจอก้าหล่อฟังมั่งเทียจะก้าลงมือเฉิงเต่าตัวขังย้อนตื้ออยู่ลูกเสือตัวตัวเทียแล้วที่เลยชี้ปานเทียจะเขาเกยจะก้าลงมือเต๋อใช้จุลิเจียแล้วจะจะก้าตีลงมือโตช้าอวนแต่ละกู้การเดินตีลงมือแล้วจะย้อนเราโตถ้าจะเลี้ยเทียชาอีลูกวัวเจียลูกวัวเจียชีบอท่าเช่าเทียชีบอเจียบอเสือดินเต่าดินเหล่าเท่านอแล้วที่เป้าตลอดเตียเฉลิมป้องตัวเอกคอเชว์พอชินนึกยาลินตัดเทียและกาจองดูจอหลัดเทียลีท่าจ่าแลเดียวปอนั่งชิชวนมั่งละเจลูเชื่อเท่านอเทียนะเจลีท่าจ่าแลเดียยินดีเชนเดือดซื้อมาที่ลีตะก้าปอเก๋นะนึกหอนชมเราต่อเต้ซื้อนะเจย่อหายสงนะเจยิ่งจุดจอดีละยาลินเลยติมบ้าเชื่อต่อให้เตียลายจุดเราไม่ไว้คอเชว์ปืนระเบิดโฉอินตันต้องซื้อตีวิชิพอชีวิธีขอที่เราหาจงนั้นรอดเทียเจียเท่าเลยน้อแต่ชวนน้องเทียชวนเชื่อเทียกลัวเต่าจะเจอเลยจัดยามวัวเชื่อรอดเทียเราอวดเพจเราลูกเจียเทียยันลิทอนเดอร์เรากู้จะปล่อยจนหนึ่งตองลิรอดเจอเทียลิท่าจัดเลยเทียลัวเตอจอดทงเตลุทงดูเทียซื้อแล้วเนอะยันลิทอนเทียเลยตีลินเจียมุดตัวโผล่โฉอินตันตงมุดอวดเชื่อเทียเรามุดเสียเตเนียอวดตองเจนตองนั่นจะมุดตัวอวดเชื่อปืนระเบิดโฉตาเนี่ยเราลุ้นเชื่อถ้าเรายังยังมุดปืนเราโฉแล้วน้องมอตาซื้อนะเจ้โอ้ป้าเยียกูเจอมัวอีด้านนี่มีหยดเจียไม่เมย์ลิท่าจ่าดาลิออนดีเทียนเดลิอิดดอซิเซกังโกมาด้านเดอกูอยากอีด้าเจียอัวอยากอีตัวอัวจะเจอนังอุเนี่ยเราเลยเจอเลยโฉนะมัวตัวป้าเยียปวดท้องป้าเยียมากกว่าอ้อชงนะเนอะเจนิจินนั่นกูหายใจเต่าเลยเตี้ยดัดเจียนเดอนะมาอยากเตี้ยด้านนะมายิ่งการจิตเต่าแล้วเนอะตินังที่เลงกาเต่าซื้อยามดอดังกามาเยคอวญญาหังมาได้ชุมปังเสืองกาลินันตาเนตรู้เชื่อเท่านอแล้วกงกาพอเทียงกาเตียเทียงกาไปหยาดเทียตาชีปาเยกูจอเชื่อเราได้มีหยดเตียนเถอะยืนเถอะเทียนจีอวนเตอวถลนเย็นเถอะปาเยกูก่อเราเชื่อเดินเถอะเราหมู่หอกเราได้เตียนเถอะแล้วกูเราหมู่หอกเราได้เตียเตียเนตรมโนแล้วป้องเราเกยพอชีเทียเกยจองชายเถอะยาลินเดอร์เทียเราโม่เกจีเชียเราดำหยดเตียนอสุท้อก่อนยันเรามองเดอร์ดัดเตียนอโยจูเราปอหักปอเยเราเจียชิปูเราโม่เกพอชีลิเจียนะเนอะยันเราลุเชียท้อเดอร์จะจ่ออวะกู้เยตาจะจ่ออวะจ้องตาจะจ่อลองเจไปยิ้มเหมือนจะต่อการซื้อจะไปยิ้มจะมัวดันหยดเตียนเถอะจะเรามุ่งเชียเราจ้องตรงเดอร์นะเนอะยันเราลุเชียท้อเราเจมุ่งจ่อสาวตาลิท่าจ่าเดียจ้องตัวเกียนตะขอมัวเราเนื้อดมันเดอร์กูยังอิ่มหม้ออวดลีเสียลอกเขาเทียตาชีมากูยังอิ่มหม้ออวดดูกันเกาหลียืนเดอร์หัวดูเราไม่รู้เนื้อลีนตั้งติดตาลีเลยจิลิท่าจ่ายเดียโจโจเลียเดียกันเจเชอร์ปูอวยจงดูเกียรินเดอร์เลยทำเดอร์เกียเทียเรากูไม่เดียเจียโจโจเตลิจินชัยวัดเจียเรื่องขวัญบ้านเดียโจโจอิเปลสวัดเจียเรื่องน้องนาฮาเจียน้อชัวปานตัวแต่ไม่ชัวกันชวนตัวมันร้อนตรงตือโป้ติดเตล่าตรงป้อติดเตลุตรงดูตัวจบป้อไปหาเทียนจบเขาเชียเชียวแล้วมึงมาช่วงนี้ทุกชัวลูกเก่าหาเทียทุกชัวลูกตรงทุกชัวล่าตรงมาช่วงนี้มั่วจะในชัวปานตัวหนึ่งจอดตันชอเจ้าเท่านอแล้วเปล่าเรื่องเดิมจะเสียเลยสองจะปวดสองว่าอินตันตรงเดิมมึงน้องว่าเจียมวยลูกชัวปานตัวเราไม่มั่วจังเท่าไรลูกชัวกันเราเก่งใจหลบปอติอิลูเนียอวลาจงดูติหลอนึลุนแต่มันร้องมาจังชัดจอจังร้องจงตือลอยเจรูเจรูวิเจียจะรู้นี่เราจะจ้องกันเก่าจุดมันนั่งเต่าเทียมันนั่งชัวกันนี่จะรู้ชื่อเหาเถอะที่เรามุ่งจอเรามุ่งสาวจอเหาเป่ามุ่งมุ่งจังจอเหาเจชัวกันเลยซื้อจะนี่จะรู้ชื่อเหาเถอะเดานะเจ้ารู้เลยมาลิตาเดานึตอนนี้เขาดูนะมาเจเจตัวชาวนอนเชียมุจ้าเขาอาหาวนะเจมาลีมุปอเต้อวัวดัวตีนังเต้เต้คอยาเดียจีม่วมลงดองเทียเจนตองดีนะเจมาลีปอเขาสีชัวนะเนอะเจลูกชี้เขาเท่านอเจเลยตีนเชียมุจ้าเขาหน้าวเจียปอตีนังมาดูวัวจ้าเขาเชียเชียวซื้อวเจียเท่าลูกชั่วปานดัวนั่งเชียเกียซื้อนะเจจังปอจะนั่งเขารอจะเจ้าเขาปองตองกูจะไม่ตัวเย็นเราเจอเ
ลมหายใจเราเดียวโอ้จอดรัวโอ้จะในตัวตัวจะไปเจอไปเจอเราเจียในชีวิตเราเนาะในชีวิตเราจะไปเจอไปเจอที่ชีวิตเราถ้าไปโอ้จะในอันเจอประสบก่อนเนาะจะรู้เชื่อเราเนาะที่นะจะโอ้ไปเหยียดที่ลมหายยาวยาวตัวจะในพงยืนเดียวไปเยอะเนาะจะลิจาเราเนาะมันจะชูชีเราไปโอ้ตัวอยู่ซื้อซื้อจะผู้เป็นใครมุดรับพ่อเขาเป็นยอดที่อยู่ไม่ได้ขอพอชีวิตจะจ่ายที่เป็นกันชีตัวซื้อต้องขอที่พอชีวิตเท่านั้นนะป้าเยี่ยจะหายนอตาที่ซื้อนะเจเนี่ยเยอะมองเหาจะลงมาหายกินแล้วเปล่าเลยหายเดียวโอ้จะรัวในจีซ้อนชายเป้เทียเป้กูอยากที่นั่งเล่นในเทียขอที่เป้ตัวจะจ้องเทียวอมบอลตื่นนอตัวมือร้อนในนี่นะมาตื้อวิญญาณเดียวอีท่าจ่ายเจนอจะเราเป้เจเป้ร้อนนะมายังตอนดาวลุ่ยชงเทียนเด็กเกินเกาหลีละมาชิตอมัวอีตุนังตือตัวมุ่งป้องเราไปเจไปชอเทียนเจไปเจไปชอเยอลินเดอในเปล่าตัวก่อเทียนเปล่าตัวอวดเธอเจออวดเราป้องเราไปเจไปชอมาอย่าไอ้ขอเชื่อว่าไปรงเชื่อหังเทียนไปจนเนี่ยจีก็ที่นั่งจ้าที่เลี้ยชิชเอาตัวเรามุ่งเจอเน่เรามุ่งเราไปก่อนแกเราเจออีหมอซื้อเนอะโจถอนเทียนนะจีนี่เราเดินจากลมเตะเดียวโอ้ยูดิจับไปตีนจังเตาเดี๋ยนี่จะตีนังนั่นจันนี่จะรัวเนาะจากลมเตะกี่เดียวเช่นอย่างกวาดจ่าซื้อในตีนจังเป้นั่นท่านนอจะป้ายเยอะแล้วก็ชีตาป้ายเยอะสาเกียวเจียจังชัวป้ายเยอะรัดเดียวนี่ต่อเขาเทียป้ายเยอะตีละมุนจอขอเดียวเนี่ยจีนังเดียวรัดเดียวนั่นมาจะให้ได้ไม่ซื้อเลยย่อเดียวย่อได้จะยิ่งการชีตาเนาะเจ็บป้าเยที่เรามาหายเตียอยู่กับเป็นจังแน่ที่เนี่ยตีนังอย่าเป้เทียนมาเนี่ยอยู่จู่เรามึงกากับเต้าด้าเตียกูมึงเชื่อเราปองตองก็อย่าเนี่ยกาชิตเอานะเจี๋ยชายเต้าที่เนี่ยเชื่อหนึ่งนะรู้เชื่อเท่านอเทียนเอาเจียจะไม่ตัวนี้รัวจีนังยึดเราการตองเถอะจะเคียขอขัวเรามึงทอกระด้าเตียนเถอะเรามึงทอเคียเทียนกาจะเชื่อหนึ่งโยถอนอเทียนะเจจะอวดเราจะสอนอจะจิริมัวเก่งจังละว่าจะป้าเยตุชิตองไกว่าเจียเราจะเชียงไกพัวจะเฮาจะเชียงไกพัวมาให้ลุล้วนสิเดียวชงเชียนต่อนะชงเชียนต่ออัวมันเอาไปกูต่อละมุนชีในเทียสายเตียนใช้ไปป้องเราเก็บพอชีละเนาะว่าจะจะไม่จะกุฏิเราในเทียเราเอาไปลวดเทียจิริมันใช้ไปเราปุ๋ยมาการดูเทียนะเจรู้ชีหาถอยเตียท้องเด้ออุยเราหนังไก่มุดเราหอบเทียนนะเจ้าโอ้ส่งเทียกูเทียป้าเหยื่อเราจะปอกข้าวเจียแล้วเจอไก่มุดเราเลยตัวเตะเทียเรามุดถ้าเปย์เยื่อลินเด้อเทียกูเจอมวยอินเนียเยอะเด้อเรามาหายเราเลยเดียวจะรัวอุลินอสื้ออุลิเป้หายเดนเดย์มาลีปอกในตัวเทียเย่ขอเชยรงเชื้อเกินเกาหลีเยื่อลินเด้อถอยเจอเนี่ยเรามุดกล่องเป้ยนี่ตรงมอนอเทียนะเนอะเจ้าเลยเจอเจลินจ้าวัวจ้าเนี่ยเด้อเหล่าลีเหล่าเหล่าเปล่าลังเด้อจ้าเจ้าเนี่ยอ้วมมองอจงเดอเกนใจมาจะมองนอมาจะมองอวนาจะเจอเกินเก่าเนอะเจลวเกนใจว่าเกนใจมุท่าจ่าเลยไอเดียทออรุตรงซื้อว่าเจียฮอปอยใช่ปอยรอเทตินังมันยังจะจงชัวกันเจรู้เชื่อทองเดอแล้วมาลินเชียจะนิมองในเจียเตจะมองอวนาจะเจอเกินเก่านาเขาจะมองเราเนอะอย่าจอบมองเราก็กู้ปวดท้องอู้นาเดียวคนเจ้าอวดจะเจอเกินเก่าจู้รู้เชื่อเนาะแล้วปอกเกชูชีเนาะแล้วกูป้องเชื่อเทียถ้าเราหมดจอนดาวอวดจ้ากูเจอไม่ตัวยาวรอเก็บไปรอเทียในเยาว์นั้นมากูจีรัวเทียจีเราไปเจอลิท่าจ่าลิไอเดียเราชี้เจ้าชงเทสื่อสิริวิชาตุเทจอนเดอร์เลยป้าปังเดอร์นั่นรอจอนเดอร์ซื้อเลยเจ้าโอ้เจอลมหายใจเดียวรงเสียใจตอนนี้เราหมกงเราไปรู้ใจรู้ชัวเนาะเด็กเกินเก่าเลยชิตาปอจะมองอย่างในตัวเราขนาดยืนนอนอยู่นอนก็ยังเข่าอวดรงแจ้งยองเทียอวดในตัวกล่องเป้ยันตรงมันนอไปยังเมื่อเกลอยใจเทียเป้อยู่อวดเตาจานเตาเหี้ยถอดใจนี่เราหมกงเป้เทียนะเนาะย้อนตรงมันเตาเทียกูยังอิ่มมัวอวดแล้วเราหมกอวดนอนอวดเข่าเทียอวดเกลอยใจแล้วเนาะเกลอยเปล่าอย่างนอนกูจะเรามันจะเราเข่าได้เข่าเจอถ้าเปเทียลิท่าจะเขาลิฉีซื้อจะโอ้เราอวดเราอวดเราเปล่าเยอะนอจะจิริฟังชวนมั่งเลยเทียนตามันยังจะรู้ชื่อเหรอถ้าเราฟังชวนมั่งเทียนจะโอ้จะปล่อยลงเก้าตัวต
ตัวหมูจ้าเทียตัวหมูข้อเจริญอุลินอตรู้สัดเทียนเต๋อเจริญตรู้ชี้เหาทองเต๋อเทียนะเจ้าตัวหุลิเหล่าเนาะจงละปล่อยตัวหลวงก็นะเนื้ออีตัวหลวงก็ก็เจริญเทียนะเจ้าก็ตอนสีลู่เทียนี้หลวงก็เกินเกาหลีมันเหล่าเนาะมันจะอีตัวอัวลู่เชี่ยมาสะถ้าหลวงก็เทียนี่เหนียวหลวงก็เกินเกาหลีนะเนื้อนึกปอเต้าจะนี่เฉิงตอนตัวเข้านี่แหละทองเดินในสมุนตรนี่ทองก้อนเดินเรามุทัดทารุ่ยเพียซื้อเจอปอดลองเดินเจอจิลิมัวตัวทองก้อนเดินจ่อเรามุทองได้ลูกค้าเจนด่านะเนอะยันตัวลูกเชี่ยตัวเราม้วนนี่ทองก้อนเดินจ่อมุทัดปอนด่าเทียนะเจทองนอเทียนะมาให้จอนในป้ายเยียเทียเนี่ยจ้องก่อนนะมายิ่งฟังชิชวนมั่งนี่แหละยิ่งมุ่งจะเข้าเจอหลุดเทียนะมาหอยยอดสลินเดอร์กู้นะเจกูจะชอบชอบนะเจ้ากูจะมุ่งปูจะต่ออิลูเนียมบอกเจ้าตลอดเทศสื่อเนาะยอดรู้ชื่อหาถอยเดียเราม้วนในห้องเก่าในจอตอนดาตีเปลี่ยนสื่อเจ้าอวดเจียนย้อยเปลี่ยนจอตีนังเดอจอดจีเรศัยตุรุจูนเดอมุ่งหน้าข้าเจ้าย้อยเปลี่ยนปุ่ยศัยตุย้อยเปลี่ยนศัยตุรินเดอเจ้าจะอุระรู้ชาเทียเทียขอเชิญย้อนเดอตีนังจอดจีริเปล่าจูจูจอดจูจูเจ้าอันนี้ที่สาเหตุว่าเจ้าดำมรัชชีเจ้าอยู่เจ้าอุลัวชิมุสเอาเชื่อมรัชชีเตียจะที่นั่งมุดตาหนาเนอเจ้าอันนี้เดาอ้อตัวนี้ว่าดอดีเทียเขาเจ้าชุดเจ้าเจ้าชิปัวซื้อปืออันนี้ที่มุดซ้อนจานาว่าเจ้าปอที่นั่งมาจะจ้องเกินเขาจังเจ้ายุงลีเตียเหาได้ชีหนาเนอยุงลีตาต่อไว้คอยเชิดตังเหาได้ชีหลังเชี่ยมุดเอาฉันจะหาเจ้าตาต่อขี้ตุพอตือตัวจอที่เราลอกเกินเกาหลีมวยตัวจืดที่มันตัวเปิดตัวนักขี่ตาต่อยมันตัวหอมมวยตัวปอดเท้าเราเดามันนิยมท่าจ่ายเดียตัวจอจมรอยชาจอยชงเปล่าเราเดินเดาตาต่อตั้งหัวจุลีเพิ่งตาต่อตัวคือกงเลยจะเตียวราชีนะเนอะยอดรู้เชี่ยวถอดเตียงตัวนักตาเทียนะเจจังปอดในปอดเท้าเราเดามวยตาเนี่ยวะเตียนยินเจเกินเกาเดาเรามุ่งมั่นมาหมั่นก็ตุ่นตื่นลุกจะได้อดจอนชาอีไตเทียอีหูอีหูรู้จุดนะเนอะยอดจะรู้เชื่อถอดเดียจอดจอนเทียเจตุ่นตื่นนะเจลิ้มว่าขีดตันถอดเจอันนี้มูเจเจอันนี้มันยิ่งเจอตุ่นตื่นว่าจะตุ่นตื่นเดานั่นมันยิ่งเจอจงอันนี้ซื้อตุ่นตื่นจะยิ่งอัวอารมณ์ขมัวอัวเจอจงดอเนี่ยไปเยียเทียเนี่ยจงเดออารมณ์ขมัวหลอดเทียรู้เชื่อถ้าอันเนี่ยจะใกล้เราเป็นนอว่าจะตัวตื่นจากจิลีชี้ชี้จนตีบริจารันตีชี้เต่าเทียอันเนี่ยจะกันเชื่อเราตัวตื่นว่าจะตัวตื่นจากจิลีปุ๊บปองกัวมัวเทียจากจิลีเต่ากัวมัวนะเนอะเจนยอดรู้เชื่อถ้าเดาแล้วสมมติตัวตื่นนั่งเก้าจอนชาตัวตื่นจากจิลีตัวเจอันเนี่ยจิลีจะใกล้เราเราเป็นนอเลยยอดรู้เชื่อถ้าเดาตาเทียซื้อนะเจ้าแล้วจังก้าตัวจอนชาเนอหลอมวยในปอเท่าเราเด้อจังการจออันเนี่ยก่ออันเนี่ยกับชื่อเฮาเทสซ์นะเนอะมาอันเนี่ยเจียมาแล้วมายังอีหลังนะยังอีไตอีไตเฮาโรเจอเดี๋ยวอันเนี่ยใช้อุจายอนชาจุนยงเป็นเด้อซึอันเนี่ยที่เดียวโอ้จอเนี่ยเฮาจิตเต้าเราถอนเด้อในปอเท่าเราเนาะที่หายเดียเป็นรงเชียนเดาอวนในตัวจนเป็นใจเป็นจอเนาะจีขอนายขอเชิญต่อใจในอุจายรงเชียนซึเยอะในจีเฮากูใส่ต่อเดียในจีปอดจอไปจะเกิดใจต่อเทียในจีให้เกียรติเราเป็นนะเนอะโอ้รู้เชื่อเนาะอ้อยังโอชิตเอาเลยเจียอ้อยังเนาะจะมุ่งจะเน้นช้าตื่นเนาะเฮาเจียจืดยงเทจืดเพ่เกินเกาหลีนะเนอะเจียเนาะรู้เชื่อแต่เฮาตานเนาะซื้อจะอ้อยังจะยิ่งยนตัวจะเตะเลยเนาะจะลิท่าจ่ายเดียแล้วเฮาตานเนาะเทซื้อแล้วจะมุ่งในตื่นเดาหลายอีใดใดจีเกลินเดอรู้จัดด้านเดอจนจ้าแล้วมั่วหลายจนยังกันชีเดอจมูกเฮาเนอะว่าจะรู้ชื่อเหรอถ้าเราจมูกเฮาซื้อแล้วเนี่ยคงมั่วเฮาที่เปลี่ยนซื้อปล่อยตัวมีหน่วยยาวเสร็จที่เรามั่วจนยังกันตื่นเดอว่าเรามั่วเฮาเดอเรามุ่งเดาไอ้คนนอจะรู้เชื่อตัวมีหน่วยยาวนอเดานอซื้อนะเจ้าโอ้เสร็จที่เราว่าเดาเนี่ยว่าเนี่ยจีก็ต้องจ้าจนยังมองกูเด้อเจ้าชีเรามุ่งมั่นเนี่ยตื่นเนาะนอมาเนาะจวงกอลิชต้องนอดูเนาะเนาะจ้องไก่มาเจอร้อนชาเล็บไปว่าซื้อหรอเ
ลยจีลมันบอกชัวร์ที่น่าจะเชื่อในนั้นตาจะรู้ชื่อเหรอเนาะเจเนียวจ้องต่อจะลมหายใจในป้ายยี่หายเตียโอ้วัวจ่าตัวตื่นเนาะยังมุกาตั้งผมเดี๋ยวเราจ่าวัวจ่าเนี่ยขอเฮาซื้อเลยจะชิมมดทรมนอนชาเล็บเบโวลินเตอร์เจ้าอุลโลนะเนาะจ้าเนี่ยเนี่ยขอก็คงขั้วที่เนี่ยขอสายเดี๋ยววัวจ่าตัวตื่นเนาะจะยกก้าอุลโลในจวงเขาจะนอนดูนันตาตีเปลี่ยนจอลิทัศน์จ่าตัวที่ซื้อจะปออตุนยังลัวกาตออตายแล้วตออเนียนเนาะจะออเนียกูเจอสาเดียงไก่ตื่นซื้อจีมันหมันเนาะใช้ยงลิจิอาอุจจาออเนียมันเนาะเกี่ยซื้ออุจจาจะเนียงไก่เดาจินซีลียงลิเตียงไก่เลียเตซื้อซื้ออุจจาโยก้าอุลัวลีรู้เชื่อถอนนัดที่นะจีป้ายเยี่ยเนี่ยขอโยละหายจ้าเนี่ยอุจจาให้เตียวอุจจาโยเจอที่โยก้าอุลัวป้ายเยี่ยเนี่ยขอตีละมุใช้ซื้อจีจ้องตื้อมันเนาะตาลีละจ้องจดขวดเดียวก้าโทลีละจังไก่ตื่นนอจ่ะอยู่หมกาอุลัวกาช่างไก่ตื่นเทียนนะเนี่ยเราลุชิเหอเท่าเดียวอ้อเนียนนอนเดือดตาเทียนนะจีโออ้อเนียนเดอกูเจอเดียวเราหมุปืนเทียนลุชิเหอทองเดอจะนี่มองเดอนะจีเนี่ยกูเราหมุปืนเนี่ยว่าเนี่ยเจริญเทียนจีริจูขวัญเจ้าอ้อเนียนเดอจีอ้อเนียนเดอมาจีริลตะการเราหมุนจอจอเนียอวะต้องปืนเราต้องมาเกาเจนะเจ้าลูกเชื่อถ้าเราปืนเดาเนี่ยขอท่าจารีจอยชีจอเทสซือว่าเจ้าเราจะชีตะก้าจีเราจีเราเจ้าจะชีลีปอบเก๋เรามาลิตีเรามุ่งเชื่อตัวอีเจ้าอ๋อเจ้าว่าเจ้าเตจีจอนเดาเตว่าเตจีว่าเจ้าจีจงลิขอนมาเราปอบแล้วนะจะเจ้ากงกูที่เจ้าเนี่ยว่าเจ้ากูกูเตลูกหมอกเจ้าเจ้าตัวพังชาพังรูปติอุสุเขาเต้นเจ๊เจนจกัดด้วยทั้งหมดสุดตาจะได้ตีนังด้วยชิ้นย่อเราหลงเตะเราเที่ยนนะจะรู้เชื่อเราปอเต้นนอจะเจ้าเดลินะมอโลวัวจอเหลงชายหังลีมันจะรู้เชื่อเถอะนอเที่ยนนะจะโอ้ตัวเอฟลีวะต้องนอนปอตอนนอเที่ยนนะจะนึกจะเรียกว่าดัดถูเหตียวโอ้กูย่อชิตเอาเลยย่าด่าวัวซื้อเจ้าทอเลยชิทงเอานามอเลยในมันย่อเลยกูชิ้นย่อเลยกูเคียซื้อท้องนอเทียนจีโอ้ตองจีไก่เกาชายเลยจีเลยเขียนจากคาตัวโป้ต่อหาสงได้หลักเทียท้องนอเกียเทียซื้อนะจีโอ้ย่อสุรินต์ตัวป้ายเหยียดเทียจ้องเกินะจีเกินมาลินย้อนชายเทียเกินมาลิเตียเดียโอ้ยเขียนเทียนะเนอะตาชิงก็หันย่อให้เดียตื้อชัวเราเทียวัวเจ้าหันชิบอดเรามูจ้าเราเฉลมาลิเขียนเทียย่อตัวท้องเดาเทียนะจีอ้อเนียนเดามาลีเรามุ่งเศร้าดันดักคอหรือตัวเนี่ยตื่นเที่ยคอเตี๋ยปอว่าน้ำมอว่าปอดเราเจ้าตัวป้อเหนียวมุ่งจอนจานาว่าเจียมุ่งจอนจานาเจียปอดเรารู้เจี๋ยเตี๋ยปอนจ้าเตี๋ยเตี๋ยเตาเตี๋ยตัวมันชัวตาชัวลูกโคเตี๋ยชาเนื้อลูกหัวเชียเรามุ่งจอนตาหัวซื้อใช้เนื้อลูกจ้าด้านาเจียเขาไม่รู้คอเจียเที่ยนั่นเขาเอาลูกเนื้อคอมัวจะจังว่าเจียเจี๋ยกูมัวเสียเจี๋ยลินเตาเจียคอจังเตี๋ยนั่นเจียตัวตื่นนะมอว่าอ้อนนี่เราหน่อจะตื่นยาวว่าเราที่ซื้อเนาะจะรู้ชื่อเหาเท่านอเทียนะจะโอ้อ้อนนี่ชายเหานี่ล่ะไปเหยียดที่เลยหายตัวของตัวเชื่อตื่นอยู่หายเดียวพงยืดทอดสีเทียวคอยเดี๋ยวไปชุ่มมาปังสื่อเทียวไปตาเหาเก๋ป้าชตอกอดเทียวยืนเดาเทียวจะมาชิงชีตัวไอ้อือมูเราเทียนะเนาะจะอ้อนนี่เราจะเรียกไก่กอดชายเทียวเราที่ซื้อลูกชีหาถอยเดียวอ้อนเนียเทียแล้ววะแล้วต้องการมุต่อนอเทียนะมาหนอชัวป้อนเนียมารัวมาฮิฮิฮ่าฮ่าต่อวะลูกเนียกูจอเลยเนาะเทศซื้อเนอะเจ้าอ้อนเนียเดียละมุต่อป้อต่อนอได้เด้กังเกาเลยเทียทองเดออ้อนเนียช้ากูเจอไม่ตัวมีหยอดเด้อ้อนเนียเนี่ยขวางไกลลันจวดเตาเทียจวดเตเทียจวดใช้มัวเทศซื้ออ้อนเนียจวดนาวะเจ้าที่เลือดเนาะอีลูกชัวป้อนเนี่ยมาลุลัวตาจอเราไปเข่าจ้าตัวเราเนอะลูกเชื่อทองเธอเกินยอดระนักจ้าโย่เจียนลูกชัวป้อนเนี่ยเนาะยวนจ้าเทียยูเลยกเกิดตัวมั่วเจ้าอุลัวยูเลยเดาเทียนะเจียโอ้อ้อนเนี่ยเดาที่เลือดมาหมันเย่มุโซว่าเจ้าปล่อยจอหลวงก็จะร้องเกาเกินเกาตาต่อระเด็นส่วนอีเจ้าเจ
จลงก็นมายังจีวนาคนเจ้านั่นเลียกับปลงที่ซื้อย่อวัวอียาดอกเดียวเขาเตะตู้จีจีลีจาวจ้าวัวชาวอุปเจที่ซื้อมาชิดท่าชิดดอกเดียวไปเดาลินตันตาจะรู้ชื่อทองตาเงินจีเจียลินะตัวที่เลี้ยงจงก็ซื้อจวงก็เลี้ยงจากคนดูลินตันตาดอกปูที่จงก็จวงก็จ่ายที่ซื้อนั่นจะรู้เชื่อเนาะจะให้ป้าเยียจะให้จ้องเนาะยังเกาหลูเถี่ยยังสันเชียวจะลงเกาเนาะสิก็จะว่าตัวยืนเชียวร้องเราจะลงเกาหนึ่งใจหมดที่อีเจมาจะลงเกาเถี่ยเถี่ยรีนั่นเนาะโอ้จ้องที่ไหนเราป้าเยียจริงสิเราป้าเยียป้อนเจเดียวป้าเยียวจะยังหมดลงเกาลงเกาตามปุ๊บเนาะลีว่าจะเดียดเต้นเนาะจงหมดเต้นตัวเนาะลงเกาล้วนเนาะเถี่ยคงละต่ออีป้อนเนียนเชียวร้องหังเนาะทองเดาจะไปยังจะใช้ข้อลายที่สุดเจียมุจโจวเจียจะเราไปต่อไปวเจียนอปีปีปุ่งปงวเจียต้องจุดเทียมจะไปเทียต้องจุดเทียมจนสุดตอนดาจงต้องเจอวเจียจงนั่งเทียนึงจะทองเดาเทียละเจียจะว่าจะเน้นหลวงก้อนเดาจะปอต้องจะเราไปต่อไปเทียรู้เชื่อทองนอเทียจะอ้อนให้มันเจียจะวเจ้าเน้นหลวงก้อนนะวเจียตัวยงนี่จ่าเราหมดตาเลยเหรอตัวอีชันเจมัวอวจอเราหมดหอตัวอยากก็ตอนเราอวหน้าเราหมดหอตัวอยากก็ตอนเราอวตีนังหอรู้ต่อเขาอวได้เที่ยวอวหมอลืออวเกาเที่ยวอวใจเที่ยวอวเลี้ยเราหมดตาเลยเหรอโลเจรู้ชื่อเขาทองนอเที่ยนะเจอเนียนเชิญจวงจอเนียอวป้อนเนียนเดาจิลีอวมาอวอู้อวนอเหรอจิลิมุมมัวต้องรู้เนี่ยเจ๋ไปต่อเทียดวนนอเจ๋ต้องจิลิตัวเทียมัดดงดูต้องจิลิขีดตาแล้วนะเจ๋เนี่ยจะรู้ชื่อเหรอทองนอเทียนะเจ๋ตัวอัวป้าเหยียเทียจ้องกับอ้อลังเหลือซื้อเจ๋เขาจิลิชิปูเขียโร่เขาเขียเขียนยาตือเขียเขียนเนี่ยเขียนเนี่ยนี่เหรอให้จนเลยป้าเหยียเจ๋เขียยังจินยอกาเดียชาเทียเจ้าอีเจลีชัวป้อให้เด็กเขียจีน้อยเตยเต้าจะเจออยู่เที่ยวเปล่าเที่ยวมั่วจังซื้ออย่าจีรีโจรอจีรีจีน้อยก้าจีรีโจรอเราปวดต่อเตยเลยซื้อดีเที่ยวจีรีจีนยอก้าเลยที่ซื้อนะเนอะเจ้าวัดเจียอีจีนเต้าป้าเยี่ยมาลินน้อยลีลงรอวัดเจ้าป้าเยี่ยนตีจีเต้าเลยน้อป้าเยี่ยอชาเต้ามาจะก่อจีน้อยมอเที่ยวยงลีว่าเขาหลือจีเต้าเลยเหล่าเที่ยวป้าเยี่ยมาลีจุดตัวมัวละมุนเชียวเจียนดูเขากากาหน่ะเนอะป้าเยี่ยมาลีฟังละมังละมุนดีก็เต่าหน้าวัดเจียดีชิตเต่าก็เต่าลีเตมาวัดเต่าได้ชิก็เต่าวัดเต่าลีเจียลีป้าเยี่ยติลินเชียนเจียมาลินเชียมันก็เต่าหน้าวัดเจียเต้ตุนนาล้อล้อตื้อมัวป้าเยี่ยงก็เต่าอยู่ตากอดจีดัวเราหอบหลุดเที่ยนี่เราลุเชิดเท่านอเจี๊ยป้าเยี่ยเอาชักก็เต่าเด้อเขาอุ้งเต่าหลุดนั่นเจี๊ยตื่นย่อดอนนี่น่ารู้ขันเจ้าหน่อนึงนี่น่าตาต่องกับป้าเยี่ยนนั่นตาจะรู้ชื่อเขาเท่านอเทียจะโอ้ป้าเยี่ยจินชายเท่าได้เหรอเดี๋ยวป้าเยี่ยรู้เจ้กูเจอไม่ได้เดียเทียป้าเยี่ยที่ริมได้เดียเดี๋ยวจะมุดฉังเกี่ยตัวน่าเดี๋ยวปลอดใจรู้ชื่อเขาเทียเลยจีป้าเยี่ยเดี๋ยวที่ริมมันนี่ตัวอีตัวนี้มันยังต้องเดี๋ยวไอ้ชื่อป้าเยี่ยรู้เจ้เดี๋ยวก็มุดรอบไปยอดเราถอยเดี๋ยวป้าเยี่ยมัวรัดเทียนเราหมุดช่อหน้าจะด้านเดาเทียนนะเจเนียนหน้าเดาเจอจิลิงคอชิตาป้าเยี่ยมอมอนเจอจิลิขี่ปูท่าเทียนเดาเคียร์ซื้อเจป้าเยี่ยเจเต้ตัวชัดเจนตาเจนชาลิงชาซื้อโดยเจ้าเนี่ยก้อนยนต์เปล่าเทียเจป้าเยี่ยเจดีเทียมามาหมังกาเราหมุดเทียซื้อกาตีเปลี่ยซื้อป้าเยี่ยชาป้าเยี่ยเจอจิลิจินนอเทียนนะเนอะจิเชติตาเท่าลิตรป้าเยี่ยมตะกาจีรอหน้าวัดเจียเจอปอจ้องเดาตัวจับผอมาตัวปีปงตัวขอเชียเช่าเทียสุดที่ตัวร้อนชาเจป้าเยี่ยจีรอเทียนะจีจ้องเทียป้าเยี่ยเดาจิลิชีตัวเขียชีปูเขียนะเนอะก็เขียลงจระโป้ต่อหน้าลิท่าจ่าติดได้เกินกว่าลิเหลือเทียรู้เชื่อทองเดาเจ็ดจ้องที่เราหายเราไปยายเดียวโอ้อ่อนเขี้ยเราไปมาหมดจะเนี่ยป้อนด้านมาจดจ้องเจ็ดจ้องกูมัวตัวเทีย
ยืนแต่รู้เชื่อถอดจงดีเทียเรามองจะกู้ปอบป้ายเย็นยัดเราคอนเตอร์ป้ายชิงยอกค่ะเจ็ดจงที่รอป้ายเย็นที่ซื้อนั่นเจ้าอ้อนเนี่ยจะมุดตัวต่ออุตออ้อนเนี่ยจะมุดปอดได้รู้เนี่ยอ่อนเจ้าขอจัวมวยเจ้าเนี่ยต้องจุดจัวเทียเจ้ารู้เชื่อเถอะอ้อนเนี่ยเชื่อมุดตัวเขาลูกขอจัวเขานั่นเจ้าวัวเจ้าจะจิลิปอดอีเจ้าเนี่ยนันราจุลิม่วนนู้นเลยเถียม่วนตั้งยัดเราเขานั่นจุลิม่วนด้วยจียัดเราเขาย่อนดาวในที่สาตาลเหตียเตชอขอหาวนาอยู่ยขอเจ้าตนลูหาชงดูจองชายนะนะย่อนดาวในที่ลิมัวจะเนี่ยอวนต้องจวนเถอเชบเจตาอันเนี่ยที่ลิงกาดลูขอจวนเถอเขาเนี่ยดลูชื่อเหาเถอเนี่ยกาดลูขอจวนเถอเขาเทียนนะเจ้าโอ้หมุดซอเขานะเจ้าบ่เนี่ยบ่กูปาลูบ่เต็มไม่ด้วยจีเต็มมาจีนจ้าเอียดขอเสียเชียวจงกงเนี่ยดลูโชคดูเถียสเจ้ารู้ชื่อเหตุผลใดจะไม่รู้เนื้อสารนะรู้สารใดนะเจ้าเจ้ารู้สารก็โก้เก่งเก่าหลุดเทียโจอันนี้จะมั่วขี้วะเจียจะปล่อยหูเงี้ยนี่ตอนเดาเทียเจ้ารู้ชื่อเหตุผลนอเทียนะเจ้าอันนี้จะจริงจังก้าจะแก่เดียอยู่อุลิเจียไอ้ที่อยู่เติบโตในรู้หาชงตัวเราหมดจะจริงสารเดียอยู่อุลิเจียที่ตัวจะเงี้ยนอยาตัวจะเงี้ยนอนยังเชยป้อนเนี่ยมีเหยื่อตู้เชยย้อนนอเลยซื้อลุ้นนั่งอยู่หมดเซียมโดนโน่หางนะเนอะป้ายีเราสายยาหายเจอเหนือจ้องเลยสายยาเด้อซื้อเจ้าจะม้วนทอชัวชัวจะเต้นฮัตตีฮัตชอเทียขอตัวมดเชิงตีแล้วเจ้าจ้องยังม้วนตีตันชอเลยละนี่เราเชื่อถ่อมตาป้ายีจะไม่ได้เจ้าเราใช้ใช้ว่าจะป้ายีใช้เราต่อจะม้วนอีคอจุลีจงจ่าอย่าลูกขอจงเทียป้าเยี่ยที่เราหมดเต็มขีนะโอ้ก็รู้แต่เนี่ยกูจะจินตราปูจงเอาเชิงชาเถอะสู้เจ็บป้าเยี่ยก็เต็มชัวซื้อนะเจ้จงจุดเดียวมาละจีนะป้าเยี่ยที่ก็เราหน้าเสียก็ใช้เสียนั่นตาจงเราหมดใช้เกียร์เทียโอ้ใช้นะเจ้าซึ่งชากูรู้ดัดถูจินตราเอียเทียรู้เสียหน้าเทียเจ้าโอ้อันเนี่ยเจ้าตีเลยหันจัวกันเดียวโอ้วเจียหอมเดียวเต้นอจงไม่ได้ขอเชาอุ่นเนี่ยคุณตัวตามบ่อนอเทียไอ้ยาเตี๋ยตือหล่าเรื่องตือเขาตัวปอดตัวหอมนอเทียนะเนอะเจรู้ชื่อเขาทองดาวเทียนะเจโอ้อันเนี่ยเจยังดีนะโร่มัวจะเนี่ยนะปอดเชี่ยหันดีจอกูมัวจอกูเดินดินดีเดินหน้าชอเทียแต่คงเจอได้มัวขื่อตาการโดนดอกขอชัวหนอเนาะโอ้จะรู้ชื่อเขาจะหนอนอเทียนะเจียนอจะชั่วป้อนเนี่ยเทียชั่วป้านดัวมันร้อนตรงดึกเลยกู้ที่โลอุจจติเปรียชอซื้อถ้าก้าไม่จอดนั่งว่ากู้กู้หรือซึ่งเถ่าถ้าก้าจุลิจอดตีนั่งว่าเถ่าอันนี้เรามุ่งชี้เทียเนื้อรู้ชื่อเหตุถ่องดาวเทียนะเจ้าโอ้เจียจะป่ออีเนี่ยรัวนะมันเนี่ยรัวนะมันยังปล้อเราหล่นเตะเลยเหล่าเนี่ยรัวนะอีจื่อมันเนื้อเราใช่เราจอดเทียเราอีเผาเทียมันยิ่งปล่อยปอถอดเดียวในมันหงอยลิชาหยิ่งช่วงนี้เด้อเจ้ารู้ชื่อเหตุของเด้ออันนี้มุ่งชี้ว่าจะนั่งกู้เด้อเทียนเจ้าย้อนเราจนเด้อเจ้าอันนี้จะกับปอนี่ยันเด้อเด็ดนั่นเจ้านี่ยันเด้อเจ้าจอดเจ้านี่มองเด้อโอเคใจเทียนเขากู้ลินเด้อแต่ในเดือนจอดที่เจ้าช้าจะเลี้ยไปวอดเทียนซื้อแล้วเนอะย้อนเรารู้ชื่อเหตุของน้อเจ้าไม่ในยันเราเด้อจะลอยย่านใจรอตัวตอนเดาที่เราจะยืนเราเนี่ยเจอเราลัวตัวอ่อนเนี่ยเดาหนึ่งเจนี่ยืนเราเนี่ยจะยิ่งลัวหนึ่งตัวหนึ่งลัวจะยิ่งว่าหายิ่งเราลินตาลัวจะยิ่งเราฮ่าหนึ่งตาหนึ่งนี่ลัวจะนี่จะหายจนสีหายเดียวตีหน้าหนึ่งมายิ่งสองตัวละแต่อยากคงตื้อเชียร์หนึ่งลีนอันนี้วังกาก็ต่อมือเกินเขาขอเตือนจ้าเชียร์นี่ที่ฉันจะกล้าคุยสีละนึกสู่เราโมยว่าเต้กู้เต้ออกตื้อเชียร์หนึ่งลียืนได้ยินชิญาตัวหลักเทียนะเนอะเจ้าเนี่ยจะรู้เชี่ยวถอนนอเทียนะเจ้าโอ้จ้องเดาจะลมหายตอนนี้เราไหนเตี้ยโอ้ถูกจีล้อจะลิจัดเทียเราถอก็จ่ออื้อหมูจ่อก็จ่ออื้อหมูจ่ออื้อหมาชิวจะนอเทียนะเนอะเรานี่เราเดายิ่งลัวยิ่งชิจ่อเฉยเลยถอนนอเทียจ้องที่เป้าต่อไหนเตี้ยจะลิจัดอันเฉยยืนเราเทียจะเนียนมองโอ้โหหน่อยยิ่งอยู่ชิจ่อเนี่ยเฉยจะจ้องใจตอนนี้เราในเดียวโอ้สิล้อจะลิจาเราก็ชิจ้ออื้อละเจเจียวมดพงยืนเดาจ้องแน่ซื้อไอ้ในจ้อกูมูเทียโลกุ้งชายถอยเหรอกุ้ง
ูซาลามุนชีกูเนียเทือกูซีละเท่าละไอ้ม้วนหนึ่งตรงนี้น้องนั่งทำตาเทียจะโอ้ตัวยืนเราเดาสีล้อหน่อยจุลมหายโตหน่อลังเดียวโอ้ตอนรู้หายเตี้ยตีนังรู้เชื่อมาจ้องชายมายังย่อละก็ขอหายเตี้ยพงอยู่โอเคปวดท้องไม่แม่รอน่าโอเคเที่ยงโอเคชื่อสื่อรอเกินเกาเราเตี้ยถอยเตี้ยนึกสาปอนึกเจ้าเชื่อเสือเจนึกสูมอหนึ่งตัวตัวเราเป้าหนึ่งเทียสูมอหนึ่งตัวเราเถนึงยืนในนามาตีนังรู้เชื่อมาจ้องชายหังหล่านั่นยืนในเตี้ยเทียเนื้อสีล้อเดาตีหลายเตี้ยยืนนอจะเจออุรินอซื้อกูชิปกาเสียจีในออนลังก็ย่อให้เตี้ยเรื่องตือตัวเรื่องตือตัวเจตูเจียนเดามาในจอดีนะนั่งรู้เชื่อถ้าหน้าป้ายเยียเนี่ยขวานหน้าเกน้าป้ายเยียเนี่ยขวานใส่เตี้ยว่าจะย่อให้ลินเดาว่าจะป้ายเยียจะชี้หน้าชั่วพอดอกป้าระเนี่ยป้ายเยียรู้เขาเชื่อละถ้าเดาเจจ้องตือมาดับผ่อนเดาเราหมดตัวป้ายเยียนะนั่งเจ้าป้าเยี่ยจะจิลิจินนอเทวเกียรติหออาเฮาเนื้อจะรู้ชีเฮาถอยเดียป้าเยี่ยดก้าจีรอนาวเจียจงจะจิลิตัวตีปอตอนเดาละเทียหอจะจิลิจีปอจอมมองโกโก้เดาเทียเนื้อหลัวอถมัววัวใช่ยี่ชงเปอละวัวเจียจะมวยเนื้อเหล่าน้าชดเดาอุยหลุดตูนเดาหลอดเชียนะนึกที่เราหายใจว่าป้ายี่หายเดียวโอ้ไม่ตู้ก็ยังอีตัวนั่งรองเทียก็ยังอีตัวนั่งมารู้เชื่อส่งเชื่อเจียรู้ตีนั่งรู้พงรู้ยืดยอรินเดาเทียก่อนเดาหนังเดาหูชิดเดาตาก็ชิดเดาจีนยอตัวยอรินออกมาก็ยังชุดเดาเทียนจ้านใจขณะมุดเดาปวดต่อมุดเดาช้านุเต๋อเนอะก็ปล่อยรู้ด้วยจีขณะปวดต่อจีก็ชุดเทียนยากคาซื้อเขียดจังเล็กเขียดจังเต่ายอทะลุนั่งเหล่าเทียนอ่ะเจก็อยู่จุดมั่นหัวตะการละมุดินแต่รู้หาช่องนั่นเลยมาก็จุดเทียนย่านใดจะอยากรู้ชื่อเขาก็เทียนละมุจะอยากมาได้ชื่อชื่อสิริจัดเทียนน่ะหรอก็ชื่อช่อตีละมุเชียเทียชื่อช่อละมุควรใช้จ่อจะมาได้ชื่อจงชายเทียมาได้ชื่อชื่อสิริจัดหรอก็จวบป้อได้ยืดเทียนมุซื้อนั่นเจยังอยู่มั่วจ่อก็ละมุชื่อตัวก็ใช้ก็จ่อนั่นเนี่ยจะรู้ชื่อเท่านั้นเทียอุยเดี๋ยวป้าเย็นนอเลยนอเจี๊ยป้าเย็นเตลี่อวี้เชี่ยจ่อชันเดินเดาขี้ละมูวัดเจ้ารู้เชื่อเดี๋ยวป้าเย็นขี้เกียจเทียนมานอชัวป้อนเนี่ยมากัวหูป้าเย็นรู้เบียเทียนรัวฮิฮิฮ่าฮ่าต่อกูเชิญนอตัวจ่าจุลินอเทียนละป้าเย็นยังฉีขวัญเช่ป้าเย็นยังเทียนเลยล่ะเนื้อจ่ารู้เชื่อเดี๋ยวป้าเย็นเทียนเดาอย่าตอนได้ต่อป้าเย็นเชี่ยป้อมายุงลิป้อรัวเต่าเทียปอดานจึงอยู่มายังการหมูเทียจัวรอยเทียงก็ต่อตัวเราป้าเยียยิ่งสาต่อหลายเตียเจอเดี๋ยวมราชชื่อสีจงชายหมดเลยเมื่อหลุดเตอเทียมเห็นจื่อตรงนี้เราป้าเยียยิ่งหัวเทียป้าเยียอวชีเตอเขาเทียทอปลาเนื้อคอเตียมื่ออีจอนเนี่ยตีนังวังการหมูช้ามาเลี้ยไปวัวเตชงเขาป้าเยียเราป้าเยียเทียตายจึงมราชชีเลยเทียทอต่อตีเปลี่ยซื้อวัวเจียเขาป้าเยียตาต่อเทียมาปอเกียวแล้วเป้ถูกพงยืนนะนะปอเกียวจ้องเทียต้องเทียเราเลยเป้เรื่องเดิมเช้าเกี่ยวต่อฮันเต้หายเกี่ยวป้ายายเดียป้ายเยียวจะเป้พงยืนจงตามบอกดีนออีสิพงยืนซื้อไอ้ก็ชิจ้าเป้หมูก็จ่อยวจิลินใหญ่เป้หมูเทียก็จ่อยวจิลินหมูอีเรื่องลิกอล้อก็สาตาล้อเขาก็อุลิกอนะแล้วเป้เรื่องนอจะยังหายรอชนนั่นต่อป้ายายซื้อเราป้าเย็นชิควันเจลีป้าเย็นเดียเนื้อจะรู้ชื่อเหรอถ้าป้าเย็นเดียเรามุดเต่าเปล่าเดินไหนทุได้ชะจ้าซื้อหน่อยเนอะเจ้าป้าเย็นเจอจิลีป้องทุได้ชะจ้างเดาว่าต้อเกินเกาเราจะเหาเทียเนื้อจะรู้ชื่อเหรอถ้าป้าเย็นป้องมุดจะเหาเจ้าป้าเย็นเจอจิลีจีนอละว่าเจียป้าเย็นจีรอนะเจียมาลีบอกป้าเย็นเนี่ยเทียป้าเย็นจีเลยเราโมโหเทียกวนชัวกังพลือป้าเยียนะนะมาขอจังเตียนมาป้าเยียเทียป้าเยียจะพงยืนแล้วนะมาแล้วเนี่ยขโมยตัวเขาด้าเต้วยเขาลู่หาชงเขาเป้หมอซื้อตาชี้นี่จะสูญญาติเจ้าเนี่ยจะตื้อทอริจิตโตนุเวอีอาทิตย์เดานะนะจะขอจังถอยเตียนแล้วปล่อยเล่นเดานะเจแล้วเจ้าเนี่ยจิกที่นั่งจ้าแล้วก็ตัวนินเทียเทีย
จลตื้นินทีละตื้อตาเกจเชียเทละตื้อสาเดียนเชจาริจายเชเลเปาเปาลงเตอยเชละตื้อตัวตาเทยะลินอเทียละตื้อตะกาละมูเจวจีละลมซอตุเดนเตอฮอปอป้าเยญะติตูเนียอวะย่อนเจียวยอเดปงเดนเตอเทซึนะเจลติเลมป้าเยนเตอจอละมูเจลิละเทียจีไฮซะละเปาลงเตอจะดีป้าเยติลังเทซึเนาะยืนในร้านน่ะกูอยากว่าอีกว่าชูสีที่มัวหายตัวจงชายที่จะเกิดก่อนไอ้กูมัวถ่ายจะรอจอดเจดอกน่ะไอ้กูว่าที่จะเชื่อเดียแต่เสียวอยู่มัวตัวไอ้ข้อเกลือเจดอกในจงพงยืดเทียแต่เสียวกูท่องเทียแต่เสียวกูอยากจะท่องลิจ้าโอ้ในตอมลองระดับเทียไอ้จะจงลิจ้าเทียเราถอดจงดาวในจงพงยืดโอ้ในจ่อกูรอจะตัดสินเทียยืนในตัวเป็นมาชินจีดัวNhớ cho lưỡi đô thiết lưỡi xa nữa.